మా అమ్మ మా యారాల గురించి చీర పంపించింది, చాలా తక్కువ రేటుకి పంపించింది. మా యారాలకి సేమ్ అనుకుంటుందో ఏమో. ఏం చేస్తున్నావే సునీత? పోయి చక్కెర తీసుకురా. పోయి షాప్ కి పోయి చక్కెర అయిపోయింది అని ఇంతకేమో దాపెడుతున్నావు సునీత, ఏంటిది అది? అదే అక్క, నీ కోసం మా అమ్మ చీర పంపించింది అక్క. నా కోసం చీర పంపించిందా మీ అమ్మ? ఏది ఒకసారి చూపించు. అక్క, ఆ చీర నీకు నచ్చలేదు కదా, మా అమ్మకి చెప్పినా గానీ వినిపించుకోలేదు అక్క. ఆ పెద్దింటి నుంచి వచ్చింది అక్కకి అట్లాంటి చీరలు నచ్చవని చెప్పిన. అలా ఏం లేదు సునీత, నాకెందుకు నచ్చదు? అది కాదే అక్క, ఎప్పుడు ఇంత తక్కువ రేటు చీరలు నువ్వు కట్టలేవు కదా, నీకు నచ్చుతుందో లేదో అని. కాదే సునీత, ఎదుటి వాళ్ళు ఇచ్చే వస్తువు పైన రేటు చూడొద్దు. మనం మన పైన ఎంత ప్రేమ ఉందో అదే చూడాలి. బాగుంది కదా సునీత, చూడు.